సర్జరీ లేకుండా మోకాల నొప్పికి శాశ్వత పరిష్కారం ఎపియాన్ పెయిన్ మేనేజ్మెంట్ సెంటర్. గోదావరి వరదల ప్రభావానికి కోనసీమ జిల్లాలోని లంక గ్రామాలన్నీ చిగురుటాకులా వణుకుతున్న పరిస్థితి మనం చూడొచ్చు. ప్రస్తుతం మనం ముమ్మిడివరం నియోజకవర్గానికి సంబంధించినటువంటి లంక టానే లంక గ్రామంలో ఉన్నాయి. ఈ గ్రామంలో చూసుకోవచ్చు, వరద నీరు గ్రామంలోకి ప్రవేశించింది. ఇప్పటికే ప్రజలందరూ కూడా ఎత్తైన అరుగుల వద్ద ఇక్కడ చదువుతున్న పరిస్థితి కనిపిస్తోంది. ఇక్కడ రవాణా సౌకర్యానికి అధికారులు ఒక నాటు పడవ కూడా ఏర్పాటు చేశారు. ఎవరైనా అత్యవసరంగా బయటికి వెళ్ళాలన్నా కూడా ఈ నాటు పడవ ద్వారానే రాకపోకలు సాగిస్తూ ఉన్న పరిస్థితి. స్కూళ్ళకు సెలవులు ఇచ్చిన నేపథ్యంలో పిల్లలంతా కూడా ఇంటి వద్దే ఉండి తమ ఇంటి వద్దే ఉంటున్న పరిస్థితి అయితే ఉంది. ప్రస్తుతం మనతో పాటు పంచాయతీ కార్యదర్శి ఉన్నారు, ఆమెతో మాట్లాడదాం. మేడం చెప్పండి, ఎటువంటి సహాయక చర్యలు జరుగుతున్నాయి? ప్రజెంట్ అయితే వాలంటీర్ల ద్వారా ఫ్యామిలీస్ ఏమేమి ఇబ్బంది పడుతున్నారు అనేది తెలుసుకోవడం జరుగుతుందండి. ఆ విధంగా ఆల్రెడీ ముంపు ప్రాంతంలో ఉన్న వాళ్ళందరికీ కూడా వాటర్ టిన్లు సప్లై చేయడం జరిగింది. ఇక్కడే కాకుండా కోనాలంక విలేజ్ అనేది కూడా దీనికి హ్యాబిటేషన్గా ఉంది. ఆ హ్యాబిటేషన్లో ఆల్రెడీ ఇంటింటికి అప్పుడే 2 days నుంచి వాటర్ సప్లై టిన్స్ పడవల ద్వారా చేయడం జరిగింది వాలంటీర్లను ఉపయోగించి. అదేవిధంగా టానే లంక వచ్చేసరికి పుంత రోడ్డు ఈరోజు మొత్తం వాటర్ సప్లై చేయలేకపోయాం కాబట్టి పంచాయతీ నుంచి టిన్స్ సప్లై చేశామండి వాలంటీర్ల ద్వారా. అదేవిధంగా ఇప్పుడు మొత్తం అక్కడ పుష్కర్ ఘాట్ ఏరియా దాకా కూడా వెళ్ళి అందరినీ కూడా డోర్ టు డోర్ చూసి వచ్చామండి. వాళ్ళకి అసలు ఏ ప్రాబ్లం ఉంది ఏంటనేది ఏదైనా ఉంటే వాలంటీర్లకు ఇన్ఫామ్ చేయమని చెప్పామండి. వాళ్ళ ద్వారా మేము ఇమ్మీడియట్గా తెలుసుకుని వాళ్ళకి ఏం కావాలన్నా కూడా చేయడానికి సిద్ధంగా ఇక్కడ ఉన్నాము. పవర్ సప్లై సమస్య కానీ ఇటువంటి కమ్యూనికేషన్ సమస్య అటువంటి ఏమైనా ఉన్నాయి? ప్రజెంట్ కమ్యూనికేషన్ ప్రాబ్లం ఏమీ లేదు సార్. పవర్ సప్లై అంటే బోట్లు తిరగడం వల్ల లైన్లు కొంచెం తగులుతాయని కట్ చేయడం జరిగింది. ఈవినింగ్కి లెవెల్ పెరగకపోతే కరెంట్ సప్లై కూడా ఇవ్వడం జరుగుతుంది. మరీ లెవెల్ ఎక్కువైతే కనుక ప్రాబ్లం అయితే కరెంటు వాళ్ళ జాగ్రత్త కోసమే మేము కట్ చేయడం జరుగుతుంది. ప్రస్తుతం మనతో పాటు ఫ్లడ్కి సంబంధించినటువంటి ప్రత్యేక అధికారి కూడా ఉన్నారు, ఆయనతో మాట్లాడుతున్నాం. సార్ మొత్తం ఎన్ని హౌస్ హోల్డ్స్ ఎఫెక్ట్ అయినాయి? 467 హౌసెస్ అండి మొత్తం. ఇక్కడ 1620 మంది ఉన్నారు జనాలు మొత్తం. తర్వాత ఇవాళ ఈవినింగ్ నుంచి కూడా ఫుడ్ కూడా మేము సప్లై చేయడం జరుగుతుంది, ఇంటింటికి పంపించి. ఎఫెక్ట్ అయినట్టు వరకు అంతవరకు వాళ్ళందరికీ ఫుడ్ కూడా సప్లై చేయడం జరుగుతుంది. ఇప్పుడే మొత్తం అంతా కూడా బోట్ మీద తిరిగి రావడం జరిగింది. ఎక్కడెక్కడ ఏమన్నా ప్రాబ్లమ్స్ ఉన్నా కూడా సంబంధిత వాలంటీర్ల ద్వారా మాకు ఇన్ఫర్మేషన్ వస్తే వెంటనే మేము దానికి ఆ పరిస్థితిని చక్కదిద్దేందుకు నామల ద్వారా కూడా మేము రెడీ చేసుకుంటున్నాం. మా వాలంటీర్ల ద్వారా అందరి ద్వారాని వాళ్ళు ఏ సప్లై కావాల్సి వచ్చినా మేము ఇవ్వడానికి సిద్ధంగా ఉంది. ప్రభుత్వ పరంగా అన్నీ కూడా సక్రమంగా అందించేది మేము అన్ని విధాలా సిద్ధపడి. ఫ్లడ్ వచ్చింది, ఫ్లడ్తో పాటు కొన్ని వ్యాధులు కూడా వ్యాపించే అవకాశం ఉంది. ఇటు ఈ గ్రామాల్లో ఎటువంటి హెల్త్ క్యాంప్ కానీ ఏదైనా ముందస్తు నివారణ చర్యలు? ఆల్రెడీ హెల్త్ క్యాంప్ కూడా ఆల్రెడీ రామాలయం దగ్గర పెట్టే ఉందండి. ఆల్రెడీ ఎవరైనా మనకి ఇబ్బంది పడి ఉన్నట్టు కూడా వాళ్ళు కూడా లోపలికి వెళ్ళి ఎవరైనా ఉంటే మందులు కూడా ఇచ్చేస్తున్నారు. వాళ్ళు వాలంటీర్ ద్వారా పంపడం కానీ వాళ్ళు ఫోన్ చేసినట్టునే లేదా ఇక్కడి నుంచి వాళ్ళు కూడా ఆ బోట్లో వెళ్ళి వాళ్ళకి కావాల్సిన మందులు కూడా ఇచ్చి రావడం జరుగుతుందండి వాళ్ళకి. కాబట్టి అటువంటి ప్రాబ్లమ్స్ ప్రస్తుతానికైతే ఏమీ లేవండి. చూడొచ్చు, దాదాపుగా కోనసీమ ప్రాంతంలో ఉన్నటువంటి 25 లంక గ్రామాలకు పైగా ప్రస్తుతం జల దిగ్బంధంలో చిక్కున్నాయి. బాహ్య ప్రపంచంతో అయితే ప్రస్తుతం అయితే ఆ గ్రామాలన్నిటికీ కూడా బాహ్య ప్రపంచంతో సమాచారం అదేవిధంగా వ్యవస్థ కూడా బాహ్య ప్రపంచానికి దూరంగా ఉన్న పరిస్థితి అయితే ఉంది. అయితే ప్రస్తుతం అధికారులు క్షేత్రస్థాయిలో పడవల ద్వారా కావచ్చు, ఇంజిన్ బోట్స్ ద్వారా కావచ్చు గ్రామాల్లో చేరుకుని గ్రామంలో ఉన్నటువంటి సచివాలయ సిబ్బంది వాలంటీర్ల వ్యవస్థతో కూడా పూర్తి స్థాయిలో ఎక్కడా కూడా ఏ ఒక్కరికి కూడా ఇబ్బంది తలెత్తకుండా అయితే క్షేత్రస్థాయిలో పరిశీలించి చర్యలు చేపడుతూ ఉన్నారు. గ్రామంలో ప్రతి ఇంటికి కూడా పరిశీలించి వారికి ఏదైనా ఆహారం కావాల్సి వస్తే ఆహారం కూడా అందించే ప్రయత్నం చేస్తున్నారు. అయితే ఫ్లడ్ లెవెల్ మరింత పెరిగితే మాత్రం వారికి ఈరోజు రాత్రి నుంచి ఫ్లడ్ లెవెల్ తగ్గే వరకు కూడా నేరుగా ఇంటింటికి తిరిగి ఆహారం అందించే ప్రక్రియ అయితే ప్రారంభించారు. అదేవిధంగా వ్యాధులు ప్రబలకుండా ముందస్తు నివారణ చర్యలు తీసుకున్నారు. ఎవరైనా జ్వరం బారిన పడిన ఏదన్నా అనారోగ్యం చేసినప్పటికీ కూడా ఇక్కడే స్థానికంగా మెడికల్ క్యాంపులు ఏర్పాటు చేసి వైద్య సిబ్బంది కూడా పర్యవేక్షిస్తున్న పరిస్థితి అయితే ఉంది. కోనసీమ జిల్లా టానే లంక నుంచి నేను శ్రీధర్, iDream న్యూస్.